참나무 장작으로 구워 맛의 풍미를 더해주는 닭 장작구이 전문점 민속촌 웰빙 닭 장작구이. 신선한 국내산 닭에 인삼, 대추, 흑미, 통마늘, 은행 등을 넣고 1시간 30분 동안 구워 기름을 쪽 뺀 웰빙 누룽지 닭 장작구이. 한가롭고 편안한 분위기에서 건강하고 맛있는 추억을 만드세요. 기흥구 상하동 오렌지 팩토리 맞은편 민속촌 웰빙 닭 장작구이.